거짓말하지마 천사가 맞잖아 네 정체가 뭐야 But you 그래서 혼자는 나다 못해 Curl 그 폴을 못 봤어야 해 You 사실 진짜 위험한 건 너에게만 있는 거야 그 본 속에는 내고 일리가 안 돼 명해 oh yes So what can you illegal illegal 존재 자체가 범죄 천사가 남긴 실수였나 아니면 지나키스였나